కవి జొన్నవితలు గారు ఎవరికి తెలియదు గతంలో నేను వారితో మోహన మురళి గాన లహరి కోసం చేసిన పరిచయంలో ఉత్తరాంధ్ర తెలంగాణ రాయలసీమ మాండలికాలతో అద్భుతమైన తెలుగు పద్యాలు చెప్పారు పద్యాలంటే చందోబద్ధమైన పద్యాలు కాదు అద్భుతమైన గీతాలు అవి మీకోసం ఇప్పుడు అనే కొన్ని విశేషాలు చెప్తారు అందులో అంటే దీంట్లో తెలంగాణ ప్రాంత గొప్పదనం రాయలసీమ ప్రాంతం గొప్పతనం అలాగే మన ఉత్తరాంధ్ర ప్రాంతం గొప్పతనం అసలు తెలుగు అణు అణువు తెలుగు నేలలో తెలుగు వాడిలో ఉండే అన్ని సద్గుణాలు అన్ని మహోన్నతమైనటువంటి లక్షణాలని కూడా చాలా రసవత్తరంగా వ్యాఖ్యానిస్తూ దాంట్లో ఉండేటువంటి గంభీరమైనటువంటి స్థితిని వివరిస్తూ సాగింది ఈ కవితా ప్రవాహం ఉత్తరాంధ్ర చెప్తారా ఉత్తరాంధ్ర అంటే ఉత్తరాంధ్ర ప్రాంతంలో ఎందరో మహనీయులు అవతారమూర్తులు మహాత్ములు జన్మించి మన భాషకు మన జాతికి విశిష్టమైనటువంటి సేవలు సేవలందించారు హంసపై విహరించే వంశధార నా తెలుగు అమృత మధన మున కవతరించిన శ్రీకూర్మ నా తెలుగు సరస కవిత విన సుముఖులైన ప్రియ సకుల శ్రీముఖం నా తెలుగు వాణి హంసపై పై విహరించే వంశధార నా తెలుగు ఆది ారాయణ దాసు చిరతల తల నా తెలుగు స్వరపేటి కాటి న గీతమాధురి నా తెలుగు తెల్ల దొరకు నిలు వెల్ల వణుకు అల్లూరి ములుకు నా తెలుగు జబ్బ చరిచి పెను దెబ్బ తీయగల బొబ్బిలి రోషం నా తెలుగు వాణి హంసపై విహరించే వంశధార నా తెలుగు పొడి పొడి పదముల తడి పొంగెత్తి ಿನ ಗಿಡುಗು ಎಡದ ತೆಲುಗು ನೀತಿ ನಿರೀತಿ ನಿಜಾತಿರಸಾಡ ಪ್ರೋಡ ನ ತೆಲುಗು ಕೋಟಿ ಸಿಂಹಮುಲ ಗರ್ಜನ ಲೊಕಟು ಶ್ರೀಶ್ರೀನುಡಿ ತೆಲುಗು ಕೊಂಡನೆ గల కోడి రాముని ప్రాణాయామం నా తెలుగు వాణి హంసపై విహరించే వంశార నా తెలుగు సంధ్యాపద్మిని పద్మిని ఛాయా సూర్యుల రసమయ సరసం నా తెలుగువరాహ సింహాచల నాధుని తెలుగు కులకందని నిక్కపు గురువౌ ఎక్కిరాల హృదయం నా తెలుగు ఉత్తమోత్తముల సచ్చరిత్ర గల ఉత్తరాంధ్ర తేజం నా తెలుగు వాణి హంసపై విహరించే వంశధార నా తెలుగు నాగస్వరముల కులు కుల నాగావళి నా తెలుగు ఇది ఉత్తరాంధ్ర తెలుగు అండి అయ్యా బాబోయ్ నేను ఒక ప్రశ్న అడగమంటారు మిమ్మల్ని ఇక్కడ మీరే రాశారు సరే అసలు మీరు పుస్తకం ఏమి చూడకుండా అలా కళ్ళు మూసుకుని అలా చెప్పేస్తున్నారు అది అంత అంత మెమరీ ఎలా ఉంటుంది అంత జ్ఞాపకం ఎలా ఉంటుందండి అదేదో ఆ సరస్వతి దేవి అనుగ్రహం మా అమ్మ నాన్నల పుణ్యం అలాగే తెలంగాణ పాట వినండి తెలంగాణ ప్రాంతంలో చాలా కవితాభరితమైనటువంటి పేర్లు పేర్లుంటాయి అలాగే వాగుల పేర్లు వంకల పేర్లు సంపంగి వాగు సంపంగి వాగు అనగానే నాకు చాలా అసలు ఎంత స్వచ్ఛంగా పరిమళ భరితంగా ఆ నీరు ఉన్నది అసలు ఆ దృశ్యం మెదులుతుంది మీకు అలాగే చిలకల గుట్ట అంటే ఒక వెయ్యి చిలుకలు సంధ్యా సమయంలో కిలకిల రావాలు చేస్తూ ఒక చెట్టు మీద వాళ్తే ఎలా ఉంటుందో అలా అనిపిస్తుంది నాకు ఆ చిలకల గుట్ట అనగానే ఇలా ఈ కవితా భరితమైనటువంటి ఈ ఊళ్ల పేర్లతో ఉన్న ఈ తెలంగాణ ప్రాంతపు గొప్పదనాన్ని ఈ పాటలో నేను వ్రాశాను సందామా దాగు వాగు నా తెలుగు సంధ్య పొద్దుల్లో నా సిల్కల గుట్ట నా తెలుగు రామప్ప శిల్పాల నల్లా ఎన్న పూస నా తెలుగు రాములోరి పిల్లి పందిరి తోర నా తెలుగు సంపంగి వాగు నా తెలుగు సంధ్య పొద్దుల్లో నా శిల్కల గుట్ట నా తెలుగు ಭದ್ರಾದ್ರಿ ಅಡವೂಲ ಕೊಯೋಳ್ಲ ಪಿಲಗಾಳ್ಲ ಮುದ್ದು ಮುದ್ದು ತೆಲುಗು ಭದ್ರಾದ್ರಿ ಅಡವು ಕೊಯ್ಯೋ ಪಿಲಗಾಳ್ಲ ಮುದ್ದು ಮುದ್ದು ಪಲುಕೂನಾ ತೇಲುಗೂ ತೀಪಿ ಉಪ್ಪೇನಾಲ ಇಪ್ಪಾಪುಲ ತೇನೆ ತೆಲುಗು ఏటీ నడుమాయీేన్గూ దంతం మీది ఇన్నేల తడుకే నా తేలుగూ మంజీరా గట్టు నా పాల్పిట్ట పాటాకి నెమలి గుంపు వాట నా తేలుగూ సందామాదాగూ సంపంగీవాగూ నా సంధ్యా పొద్దుల్లో నా గుట్టా నా తెలుగు బతుగమ్మంగీట బంగారు నవ్వుల బంతి పూల మొక్క నా తెలుగు సమ్మక్క సారక్క సమరానా నా సాతి నా సారాము వీరామే నా తెలుగు తులసమ్మ కోటంటి నరసింహ శతకంతో బతుకు నేరీ పింది నా తెలుగు కాలాయముని ఆపే కాళేశ్వర లింగాన్నే కావు కూలించుకుంది నా తెలుగు సంపంగి వాగు నా తెలుగు సందె పొద్దుల్లో నా శిల్కల గుట్ట నా తెలుగు బోన్గిరి వీరులు దిక్కు ಊದೇ ಜಯ ಶಂಕಾ ಮೇನಾ ತೇಲುಗೂ ನಿಂಗೀನೀ ತಾಕೇ ಆ ಓರ್ಗಲ್ಲು ಕೋಟಾಕಿ ಲೋತೈನಾ ಪೂನಾದೇನಾ ತೇಲುಗೂ ವೇಮುಲ್ವಾಡ ಗುಳ್ಳೋ ಅಚ್ಚೋಸಿ ಇಡಿಚನಾ ಅಂತೆ ಆಬೋತೂ ನೇಲುಗೂ ಬಾಸರ ಗುಡಿ ಕೊಚ್ಚಿ ಮೂಗೋಡು ಪಾಡೇಟಿ మోహన రాగూ నా తెలుగుగూ సంపంగి సంపంగివాగు నా తెలుగు సంధ్య పొద్దుల్లో నా గుట్ట నా తెలుగు ಭೂದೇವಿ ಬುಗ್ಗಾನ ಪೆಳ್ಳಿ ಸುಕ್ಕ ಲೆಕ್ಕ ಸಿಂಗಾರೇಣಿ ಬೊಗ್ಗೂ ತೆಲುಗು ವೈಷ್ಣವ ಸಾಮೂಲ ಸತ್ಯರ ಪೊಂಗಾಲಿ ದೋ ಲೆಕ್ಕ ಮೂಲೆಕ್ಕ ತೆಲುಗು ಯಾದಗಿರಿ ಗುಟ್ಟಾ ನರಸಿಂಹ ಸ್ವಾಮಿ ಕಿ ನೊಸಟುನ್ನ ನಾ ಮೇನಾ ತೇಲುಗೂ ಕೀಸಾರ ಗುಟ್ಟಾ ಸೂಡಿ భిషేకా నా తెలుగు సంపంగి వాగు నా తెలుగు సంధ్య పొద్దుల్లో నా శిల్కల గుట్ట నా తెలుగు రామప్ప శిల్పాల నల్లా పూస పూసా నా తెలుగు రాములోరి పెళ్లి పందిరి తోరావు నా తెలుగు ఐఎమ్ స్పీచ్ లెస్ మాట రావట్లేదు నాకు నిజంగా అసలు లుకింగ్ అమేజ్మెంట్ అండి అంత అలా అలా తీస్తున్నారు చాలా సంతోషం అండి అది మీ రసజ్ఞత మీ విఘ్నత మీకున్న తెలుగు భాషాభిమానం రాయలసీమ రాళ్లసీమ కాదు రతనాల సీమ అని చాటే మీ పాట వినిపిస్తారా నిజంగా అండి మీరన్నట్టుగా రత్నాల భాష అండి ఆ రాయలసీమ భాష ఎన్ని పలుకుబడులు ఎన్ని తీయనైనటువంటి తెలుగు పదాలు ఎంత అద్భుతమైనటువంటి సేవ చేశారండి ఆ నేలపై పుట్టి ఎందరో మహాత్ములు అవతారమూర్తులు చాలా విశిష్టమైనటువంటి సేవని మన జాతికి మన భాషకి అందించారు నేను తుంగభద్రానది పుష్కరాలకి వెళ్లి ఆ నదిలో స్నానం చేస్తుంటే ఒక పెద్ద సుడి ఒకటి నా పక్కనే చాలాసేపు అలా గిరగిరగిరగిరగిరా తిరుగుతూ అలా ఆ పక్క నుంచి అలా ప్రవాహంలో వెళ్ళింది చాలాసేపు నా పక్కనే అలా అలా తిరిగిందండి నాకు అది చూస్తే చాలా ఆనందం కలిగింది అది దేవత నవ్వుతుంటే ఆమె బుగ్గ మీద పడిన సొట్టలాగా అనిపించింది నాకు ఆ సుడి అప్పుడు నేను ఆ ఉత్సాహంలో నేను ఒక పాట రాశాను బొంగరాల సుడి గల సొట్టబుగ్గ నవ్వుల తుంగభద్ర రానా తెలుగు సిత్తరాల సింగరాల కొత్త పెళ్లి కూతురంటి సిత్తరావతి నా తెలుగు వన్నెలు సిన్నెలు గల ఎన్నెలంటి కన్నులున్న స్వర్ణముఖిరా నా తెలుగు తిక్కన్న కైతల సక్కన్ని నడకల పెన్న పొంగురా నా తెలుగు బొంగరాల సూడి గల సొట్టబుగ్గ నవ్వుల తుంగబద్ద నా తెలుగు ఆ ఏడు కొండలోడు ఆ ఏడు కొండలోడు అప్పనంగ పూసుకున్న కప్పురమురా నా తెలుగు ఆ ఏడుకా ఏడు ఊడు ఏసిపాకు ఆ ఏడుకా ఏడు ఊడ ఏసిపాకు తిమ్మక్క మర్రి నా తెలుగు అన్నమయ్య రాసుకున్న అన్ని వేల పాటల అబ్బురమురా నా తెలుగు పోతులూరి బెమ్మయ్య కన్ను తోడ చెప్పు లోకజాతకం నా తెలుగు పోతులూరి ఎర్రి బెమ్మయ్య జ్యోతి తోడ చెప్పు లోక జాతకం నా తెలుగు బొంగరాల సుడి గల సొట్ట బుగ్గ నవ్వుల తుంగభద్రా నా తెలుగు పేరి నెయ్యి నెయ్యముతో పేరు తెచ్చుకున్న సీమ బొబ్బట్టు తీపి నా తెలుగు ఆ భక్ష్యాలు అంటారు బొబ్బట్లని అనంతపురం ప్రాంతంలో మీరు వెడితే మొట్టమొదటగా మీకు భోజనంలో విస్తరాకంత బొబ్బట్టు వేసి పేరునెయ్యి దాని నిండా పేరునెయ్యి ఉంటుంది అది వాళ్ళు భక్ష్యం అంటారు పేరు నెయ్యి నెయ్యముతో పేరు తెచ్చుకున్న సీమ బొబ్బట్టు తీపినా తెలుగు రాయి రాయి మధ్య దున్ని రాగులు జొన్నలు తెచ్చు రైతు సత్తువా నా తెలుగు దయ్యాలనే తరి నెయ్యాలనే రేగు ఉయ్యాలవాడ నా తెలుగు ఉయ్యాలవాడ నరసింహారెడ్డి తెల్లదొరల మీద తిరుగుబాటు చేశాడు మన కోస్తా ప్రాంతపు మన అల్లూరి లాగా తెల్ల దయ్యాలనే తరివాడ నా తెలుగు షడ్డోళ్లకి షడ్డోళ్ల నీ బాగు పును పూను బోధనా తెలుగు బొంగరాల సుడిగల సొట్టబుగ్గ నవూల తుంగబద్ద నా తెలుగు సిత్తరాల సింగరాల కొత్త పెళ్లి కూతురంటిత్తరావతి నా తెలుగు